아기 예수님이 주러 오신 평화가 온 누리에 깃들길 기원하며 시와 삶의 이야기 시작합니다. 낮은 곳에 임하신 임마누엘. 남정님. 지극히 높으신 당신이 지극히 낮은 마국간에 임마누엘로 임하신 것은 사랑 때문이겠지요. 망가진 것들 다 버리고 새로 창조하시면 될 것을 굳이 다시 살리러 오신 그 사랑의 손을 꼭 잡아봅니다. 오늘은 응달에서 떨고 있는 영혼, 떠돌이 별처럼 외로운 영혼들, 당신 사랑의 손길 느끼게 하소서. 가장 낮은 곳에 임하시는 임마누엘, 가장 낮은 자가 되신 임마누엘, 당신 사랑이 온 세상을 덮으소서. 당신 사랑만이 온 세상이 되소서. 내가 꿈꾸는 크리스마스. 성당의 불이 꺼지자 성당 입구 홀에서는 갑자기 분주하게 움직이기 시작한다. 칠흑 같은 어둠 속에서 주복사는 향을 피워 향로에 담아 주례 사제에게 전하고, 주례 사제는 아기 예수를 축복하시어 제대 앞 구유에 옮길 준비를 시작하고, 초복사들은 촛대를 세우고 제대 앞으로 행진할 대열을 만든다. 땡 하는 주복사의 신호에 멀리서 들리는 목동들의 피리 소리를 대신하듯 플룻 연주로 고요한 밤 거룩한 밤의 연주가 시작된다. 성전문이 열리고 제대를 향한 깊은 경외의 인사가 끝나고 초복사는 주변 신자들의 초에 불을 당겨준다. 플룻 연주가 끝나면 기다렸다는 듯 오르간과 앙상블 그리고 성가대가 정성을 다해 99번을 계속 노래한다. 중앙 통로를 통해 제대로 향하는 아기 예수가 구유에 안전하게 안치될 때까지 성가는 이어지고, 신자들의 촛불이 밝혀지면 화려한 성탄 전야 미사가 그로리아로부터 시작된다. 크리스마스 캐롤 미사곡이다. 꿈꾸어봤던 앙상블과 성가대의 협연이라 더욱 애착이 간다. 지휘자의 작은 손짓 하나에 모든 이의 시선이 모이고, 귀를 타고 돌아오는 음의 조합은 다시 지휘자의 눈빛으로 인해 본능적으로 앙상블과 하나 되어 가슴 깊숙이 간직했던 신앙의 소리로 울려나온다. 우리가 연주하는 성가는 천사들이 옹위하는 제대를 돌아 아기 예수가 잠들어 있는 구유마저 돌고 나서야 신자들의 귀에 들려질 것이다. 말씀의 전례가 끝나고 상투스 베네딕투스가 울려 퍼질 때쯤 어느덧 성당 마당엔 흰 눈이 소복소복 내리고 있다. 주님께 찬미와 감사를 마칠 때쯤 지휘대에 올라선 나는 조용히 사인을 낸다. 화이트 크리스마스야라고. 마지막 온 힘을 기울여 편곡한 아뉴스데이가 윤주 진아의 첼로 음을 빌려 곡은 진행될수록 성가대 소리와 함께 울림이 커져만 간다.
온몸에 기가 빠져나가고 땀으로 범벅이 된 몸으로 지휘대의 몸을 의지한 채 다가오는 성가대원 한 사람 한 사람 사랑으로 포옹하며 성탄 인사를 나눈다. 수고하셨습니다. 고생하셨어요. 주례 사제의 축하와 성전을 울리던 신자들의 박수 소리마저 사라져간 텅 빈 성전을 둘러보며 제대를 향하면서 나는 나의 두 팔로 나 스스로를 안아준다. 그동안 긴 시간 고생 많았다고. 구유에 누워 계신 아기 예수님께도 감사 인사를 빼놓을 수 없다. 오늘도 이 성탄 전야 미사를 위해 강복해 주심에 정성을 다해 경배드린다. 그리고 성가대원을 향해 외친다. 모두 집에 바로 들어가 쉬세요. 아침 일찍 나와서 성탄 미사를 지내야 합니다. 시편 11편. 지휘자에게 다윗. 주님께 나 피신하는데 너희는 어찌 나에게 말하느냐. 새처럼 산으로 도망쳐라. 보라, 악인들이 활을 당기고 화살을 시위에 매겨 마음 바른 이들을 어둠 속에서 쏘려 한다. 바탕까지 허물어지는데 의인인들 무엇을 할 수 있으랴. 주님께서는 당신의 거룩한 궁전에 계시고 주님의 옥좌는 하늘에 있어 그분 눈은 살피시고 그분 눈동자는 사람들을 가려내신다. 주님께서는 의인도 악인도 가려내시고 그분의 얼은 폭행을 사랑하는 자를 미워하신다. 그분께서 악인들 위에 불과 유황의 비를 그물처럼 내리시어 타는 듯한 바람이 그들 잔에 몫이 되리라. 주님께서는 의로우시어 의로운 일들을 사랑하시니 올곧은 이는 그분의 얼굴을 뵙게 되리라. 며칠 남지 않은 2021년 마무리 잘 하시길 바라며 오늘 순서 여기서 마치겠습니다. 고맙습니다.